아까 그게 센터 아니었어? 어? 아까 그게 센터 아니었어? 이게 센터. 그니까. 아. 그물이 저쪽에 쳐 있으니까. 아이고, 이거가 한 마리 들어있네. 그물만 안 찢어먹고 얌전히 들어있으면 좋은데. 장어도 있네. 어? 잉어가 아니었네? 눈치는 큰 거 있지? 아, 그래? 장어도 좀 있고. 잉어가 아니었어? 오, 키로코 넘겠다, 얘. 그래? 방육 사이즈도 하나 있고. 어디? 얘 키로 넘겠지. 오, 크다. 하나는 방육. 키로 훨씬 넘겠는데? 응. 먹고. 뜰채 줘? 뜰채 어디 있지? 아니, 뚜껑만 열어. 이거? 그래, 그래. 이거 놔둬? 먹고 있어. 할게. 한 마리씩. 두 마리야. 한 마리야? 얘는. 얘는. 얘는 방육. 봐봐. 보여줘봐. 에이, 안 되겠네. 한 3대가 될 것 같은데? 신경 질렀어.